జై విఘ్నేశ్వరాయ నమః. ఓం విఘ్నేశ్వర. శ్రీ దండు గంగమ్మ తల్లి, ఓం మహాతల్లి అన్నపూర్ణేశ్వరి. ఈ తల్లికి ప్రసాదం పెట్టేసి పూజ చేసేసాక డబ్బా వంక చూస్తే ఆ డబ్బాలో చూడండి, ఈ డబ్బాలో కంగారు జంతువు చూడండి ఎలా ఉందో. దాన్ని రెండు రకాలుగా పోల్చుకోవచ్చండి. అది చూసారా, రెండు రకాలుగా పోల్చుకోవచ్చు దీన్ని. ఒకటి ఎలక రూపం, రెండు కంగారు జంతువు. కంగారు జంతువు అలా ఉంటుంది నా లెక్క అయితే. చూసారా, అంతా దయ్యులు అలా అందంగా రావాలి. ఇప్పుడు అంతా ఉంటుంది, దేవుడి కోసం ఎక్కడైనా ఉంటుంది, అది వేరు. ఆ అందానికే ఆ యొక్క రూపం వచ్చింది కాబట్టి, అందంగా ఉంది కాబట్టి అది కంగారు జంతువు. జై శివనారాయణ. శ్రీరామ్. జై శ్రీరామ్. శ్రీ దండు గంగమ్మ తల్లి నమః.